สวัสดีจ้า มื้อนี้มาพบกับช่องฮักนกแชนแนลเด้อจ้า มื้อนี้ช่องฮักนกแชนแนลสิพามากิน สบายนาง เออ สบายนาง มันเป็นอะไรสบายนาง น้องวุ่นน้องวายยกให้พี่ให้น้องเขาเบิ่งครับ ตำสบายนาง โอ้ย บ่ต้องยกดอก มันสิตีลังกาเฮานะ แซ่บๆ ครับมื้อนี้ มาเด้อ มากินตำสบายนางกับน้องระเบ้อครับมื้อนี้ คือมุ่มแท้ มุ่มแท้ กินหยังนี่นะ โอ้ แซ่บๆ มีแคบหมูมาแกมนำครับ นี่แคบหมู บ่ได้เอามาขายแต่หึงแล้วครับ มันมีสองอัน ฮะ มีสองอัน แคบหมูอะ บ่ได้ ไม่มีอันเดียว อันเดียว โอ้ย พุ้นน่ะ แคบหมู ครับ น้องระเบ้อสิมากินแคบหมูครับมื้อนี้ เอ้ย ไผนี่ จักแล้ว อ่านมึงดู อ่านว่าแนวใด แซ่บๆ ปลานกกับปลาดำ โอ้ กับไอ้วุฒิ มา ฝากพี่ฝากน้องเฮาเลยนะครับเด้อ นี่สนใจ มีส่งทั่วประเทศครับ แม่นจ้ะ ราคาบ่แพงครับ ห่อนี่ 150 บาท ปลาดำ แต่ว่าลดราคา วัน นี้มากินหมูเด้อ มื้อนี้มากินหมู บ่แม่นกินสบายนางบ่ มื้อนี้มาค่ำแหน่จักหน่อย อาจสิอยากมืดๆ แหน่ครับ ต้องขอโทษขออภัย ซิมถามไปแล้วบ่ เอาเลยครับ ลงมือเลย ลงมือเลยครับ โอ้ย เป็นนะ แบบติดเนื้อครับนี่ เอามาปลาดำ แต่จะแพงแหน่จักหน่อย ต้องขอโทษนำหลายๆ กรอบๆ แล้ววะ แซ่บแฮงบ่ครับ มา แกมหมากถั่วกับผักกาดขาวครับ หามานะ อันนี้บ่ สบายนางนี่ เอาตอนน้อย เผ็ดใด เผ็ดใด เอาตอนใหญ่ได้บ่ เผ็ดบ่ บ่เผ็ด กึดๆ ครับ แม่นจ้ะ เอาอีก พอดำ ชิมเบิ่งซะก่อน โอ้ พอดีครับ บ่เผ็ด บ่เค็ม แต่ว่าหาอยากนัวจักหน่อย อยากนัวจักหน่อยบ่เพิ่นว่า ว่า มันคือหยิบยากแท้ครับ ตอนใหญ่ๆ คำใหญ่ๆ มื้อนี้ได้โกกพอดำ แกมแคบหมูแซ่บครับ กินข้าวฮ้อนๆ ก็ได้ครับ แคบหมู บัว เอ้ย ทักเข้ามาทางเพจเด้อครับเด้อ หรือว่าซั่นก็คอมเมนต์ไว้ เดี๋ยวน้องวุ่นน้องวายเลาะตอบครับ มื้อแลงนี่ ครับ รับรู้ถึงชะตากรรม ทอดใหม่ๆ หอมๆ เนาะ ส่วนมากช่วงนี้น้องวุฒิได้ตอบทั้งสองเลย เอ้ย พอดำ พอดำทอดไว้ ไหนอะมี พอดำบ่ได้ทอดครับ แม่นกทอด ว่าซั่น อันพริก ให้บ่ ฮะ เอาให้อยู่บ่ ว่าแต่ว่าบ่ได้กินแต่เหิงก็แซ่บคือเก่าเนาะ ไม่มีสองอัน พอดำ พอดำ เออ สงสารคนแขวบ่ดีเนี่ย เอาออมบางๆ ครับ จริงๆ มันก็บ่ได้แข็งดอก แขวน้องบุญนะมันโยกแล้วเล่มหนึ่งเนี่ยจ้ะ มื้อนั้นเพิ่นยำได้มะขามครับ มื้อนั้น เป็นจั่งใดก็ยำได้มะขามเนี่ย ปาก แขวโยก ก็เลยเจ็บแขว ปากโป บักเจ ไก่กะ เป็นเฮตนาด เฮ้ย บอลำเข้ามาเชือกเดียวจ้ะ อยู่ตึงน้อยนะ หาตัวแนวเบิ่งบัดนี้ เบิ่งพี่น้องเพิ่นเบิ่งอยู่หั่น เห็นบ่ พี่น้องเบิ่งอยู่หั่น อ่ะ ส่องเบิ่งเอา ไอ้บอลำ ไอ้กำ ไก่ ไอ้ไก่ ไอ้ไก่ พี่น้องเนี่ยอยู่ไสบัดนี้ พี่น้องเห็นอยู่ พี่น้องเบิ่งอยู่นะ เห็นอยู่ ขอบคุณเพิ่นนะ ขอบคุณเพิ่นนะ ขอบคุณเรื่อง โศกๆ มันๆ เด้อครับ โศกๆ มันๆ ผู้ที่กดไลค์กดแชร์ เอ้า อย่างถูกตามกันอะ พี่น้องน้องกัน อย่างขอจำหน่อยแหละ พี่น้องนำกันเนาะ แม่ แซ่บคักพี่น้อง ครับแรม ได้ ตอนนี้ยังแซ่บๆ แต่มันผักมันเปลืองปะ เอาบ่ บ่ ไปกินน้ำนะ กินน้ำ ก็ไปอันซื้อน้ำมา ก็ไปซื้อน้ำมา บ่ได้ถือมา สิกินน้ำหมู่อยู่ติครับ ระวัง บ่แม่นน้ำปั่นนะครับ น้ำเปล่า น้ำเย็น ครับ น้ำเย็น แม่นความเหมือนกัน เผ็ดๆ แกมน้ำเย็นครับ คือคำยังไง เพิ่นว่าก้อยก็แซ่บคือกัน โอเค แซ่บ ไป ไป ไปกิน พ่อดำเคยกินก้อยไก่ปะ พ่อดำ มันคือกรอบๆ มันอะ มันกรอบบ่ แซ่บบ่ครับ มันแข็งหน่อย มันแข็งนิดหน่อย เอ้ย มันแข็งยาวพ่อดำ เอ้ย พ่อดำ มันติดหยังอะ เพื่อเอาไว้ตัด มันบ่แม่นแนวเอาออก มันติดเนื้อมัน โดนกะว่า เสิร์ฟแคบหมูอย่างเดียวครับ เลือดไม่ออกมาเลย แบบนี้ครับ พองๆ ติดเนื้อ เอาไป เกรง ชิมเบิ่ง กรอบครับ เดี๋ยวเบิ่งมันสิพองๆ แซ่บ เออ แต่มันคือแซ่บแบบเนี้ย มารูปทอด แซ่บเนาะ ซื้อซอยน้องกันเนี่ยเด้อครับ เดี๋ยวว่า ไป ขอตำ ซื้อแคบหมูซอยน้องกันเนี่ยเด้อครับ นี่นั่นไหนบอกเลยนะแม่ ครับ แคบหมูเด้อครับ กิโล ครับ กิโลจักบาทครับ 4 บาทครับ 4 บาท ปกติ 2 บาทนะครับ มื้อนี้ 4 บาทครับ แคบหมูเพิ่มราคาไง แม่น พ่อดำ น้องกันขึ้นราคาแล้วเด้อ ติดต่อได้ หาน้องกันโลด เคยติดต่อได้ก็บอกน้องหมุนแหน่เด้อจ้ะ เฮ็ดหยัง เฮ็ดหยัง No, no. You know? No, no. No บ่เข้าใจ เอ็ม ให้กันกินละ พ่อดำเอาเอง ครับ พ่อดำ คนจ่อยเฮ็ดตกครับ มื้อวานนี้กินปิ้งหนู เพิ่นบ่มานำเนาะ เสียดาย มื้ออื่นมาอยู่ บ่มา กินหนูบ่ มื้ออื่นกินตำบักหุ่งมาอยู่ มื้ออื่นกินหมู บ่แม่นแก้วหักแล้วบ่ พ่อดำ มื้ออื่นกินหมู หมูหัน หมูหันขอโทษ หมูหันขอโทษ มื้อแซ่บพันโลกเลย นุ่นจีนบ่ล่ะครับ เพิ่นนั่ง เอาบ่ กิน พ่อดำ กินข้าวอยู่ของข้าวบ่ กินข้าวอยู่ป่า กินข้าวอยู่ป่าครับ เอา ให้พ่อดำ คนหยัง ฮะ คนเรียบร้อย คนหยังคือเรียบร้อย คนแก่งัวบ่ โอเค มื้อนี้วันหยัง บ่ คนขับรถงัว คุณ มื้อนี้ก็ขอเน้นเป็นแคบหมูเด้อจ้ะ เนาะ เบ็ดจ้ะ แม่นกถือมาตำ 2 โลเลย 2 โล แต่ว่าเพิ่นตักให้นี่ก็ประมาณโลกว่าๆ นะครับ ว่าบ่เผ็ด กินไปกินมาก็จวดอยู่ครับ ใครแต่ได้แคบหมูมาลอง เอ้ยคุณ แซ่บปะ พับยากเนาะ แซ่บ แซ่บสุดมันเลย เผ็ดหยังคนจ่อย พริก หมู เอาซอยกันให้เบิดมื้อนี้ ไวท์ แปลว่าหยัง เป็นสี ขาว เอาบ่ ตำสะใบายนาง แบล็ค ดำ เอาอยู่บ่ น้องวุฒิเอิ้น หึ น้องวุฒิเอิ้น แบล็ค ดำ เห็นไหม น้องวุฒิเอิ้นแล้วก็ดำ ไม่ต้องเอาไว้ในกระยะเอา งานนี่บะ ฮึบ น้ำยาตัวน้อย เอาตอนใหญ่หรือตอนน้อยเดี๋ยวนี้ ตอนใหญ่ โอ้ คักแท้วะ เต็มเต็ม อุ้ย เต็มเต็มเลย นี่ วิตามินเยอะ วิตามินเยอะครับ วิตามินเยอะ เบิ่ง รูดหมากพริกออกให้ลาวก่อน จักหน่อยลาวสิไห้ เบิ่งนะครับเด้อ บาดนี้คนน้อยสิไห้แล้ว หนึ่ง สอง สาม เออ กัดมือ แสบเนาะ เบิ่งพอดำเชฟครับ เห็นสวรรค์เลยบ่ครับบัดนี้ สวรรค์ลำดีลำไรเลย คำน้อยกับคำใหญ่ คำใดแสบครับ เกือบลุกแหละ เอาคำน้อยกับคำใหญ่บัดนี้ เอาให้น้องเร็ว นี่นะครับ อยากรู้จักว่าแสบหรือบ่แสบ เบิ่งเอา สังเกตหน้าน้องกันตอนที่ มีคนเสียใจ เอา แสบๆ บัดนี้ โอ้ย เผ็ดจวดคือเก่าครับ แล้วก็อิ่มคือเก่า ตอนใหญ่ๆ พุ่นว่ะ เบิดเลย อย่าเล่นดิน บ่ได้เล่น อิ่มหมดเลยเนี่ย เว้าขายแคบหมูนะครับมันนี่ แคบหมูได้จ้า หนึ่งถุง 150 คือเก่า หนึ่งถุง 150 สองถุง 250 สี่ถุง 450 แม่นนั่นล่ะบ่ แม่นบ่ ลืมแล้วเด้ บ่ได้ขายแต่เฮิงเลยลืมครับ คันว่าแนวใดก็รายละเอียดอยู่ใต้คอมเมนต์เด้อครับเด้อ เอาแคบหมูแน่เอื้อย สิเมือแล้วใด สิเมือแล้วใด กินอีก ขอน้ำหน่อยจ้ะ ตกใจนึกว่าหมูหลุดคอก ที่จริงงัว ตัวอ้วน ๆ แซ่บบ่เฮา จ้า อิ่มเลยบัดนี้ สิเมือแล้วได้ครับ สิคาแฮนอยู่นี่บ่ สิพาเมือแล้ว แซ่บๆ ฝากพี่ตอนน้องเฮา อย่าลืมอุดหนุนซอยเด้อครับ บ่ว่าสิเป็นแคบหมู บ่ว่าสิเป็นหอย บ่ว่าสิเป็นกระเทียมโทน หรือว่าพี่น้องอยากได้หยังก็สนใจก็ติดต่อเข้ามาครับ ขนุน เออ พูดอยากกินขนม ขนุนกรอบ แซ่บๆ ผิดพลาดประการใดบ่ว่ากันครับ วาจาใดอาจสิล่วงเกินกันก็ต้องขอโทษขออภัยนำเด้อครับเด้อ มีไข่นำเด้อจ้ะ ไข่ก็มีคือเก่าครับ เอาเป็นว่ามื้อนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังแรงใจให้เด้อครับเด้อ เมือแล้วครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด มุ่งมั่นสิ่งใด ให้สมปรารถนาเด้อครับเด้อ สำหรับคลิปนี้ขอขอบคุณครับ